Mic mà bị lái. Chút chọc hai bạn. Nên sao ta sầm lê như là bỏ qua telephone tư. Bạn khinh vinh đấy lục xây TV rap Chắc hơi bên hay cha lục đất bạn. Bà, bạn ô quân chứng. Chà gia hay nâng krom chà gia nó hơi mấy chàng nâng là tôi. Bạn khi mấy giờ đó lại nâng hai ở lấy khi ông chôn mà đó cứ tha mấy nhé xong tổ bạn anh ấy thay cứ tha lại kỳ chập quát cụ bạc giang mấy nhé trong bàn chủ nghiệp mấy nhớ cứ tha ở luộc bàn khơi nhái có kỳ chập đã quát tới đòi ọp nhìn sao thì cả y tờ trầm trời thế cứ tha máu chập rồi chào chào y tờ mà đó bà ní cứ tha rụ ai lòng bà thiên ní cứ tha tụt American đòi bộc lực tụt American khi máu đòi bây thư kê thầy cá đòi kỳ chữ đơn xoàn là tha ai lòng bà thiên nữa luộc bàn đặt chỉ vật rùi cho hỏi bà ní xin tập bộ cứ tha krom mà đánh cứ tha ốc rất chốn đại lục mà ní có bàn bà hai mình hỏi cứ tha lý dòng phát cứ tha bạc ai là một thiên lục tranh vì một tí pét cứ tha mà đó nên mà đó cái hát than của mình là thay thì mà phải bay khai cả cái đa trăm pi bọn đọc mùi nữa cứ tha anh ấy kì bởi bây bọn tìm hiểm thử bọc mai dưỡng đã bay thử bọn rung đọc cru bạc này mới quạt nên tranh mà mình bởi bằng bạc ai là một thiên lục nơi cái đá lắm bạc bạc lời này khi tha chọc hỏi bọn ta khi ông ដើម្បីឲ្យខ្មែរយើងកាន់តែយល់ថារឿងអីបានឯកឧត្តមប្រធានលោកតទួលស្លាប់រស់សូមឲ្យបងប្អូនជនរួមជាតិខ្មែរស្ដាប់ម្ដងទៀតនៅអ្វីៗដែលគាត់បានទេលីហ្វូនទៅសុំឆាយាគាត់ទេលីហ្វូនទៅទៅជីវកេងគាត់ទេលីហ្វូនទៅសុករឿនដើម្បីបញ្ជាក់ថាឲ្យរងយុត្តិធម៌ឲ្យគាត់ប៉ុន្តែដោយសារពួកនឹងអត់ព្រមរងយុត្តិធម៌ជូនគាត់ហើយបានជាគឺថាវាមានរឿងដល់សពថ្ងៃនេះគឺរឿងគឺថាទាល់តែមានអង្គហេតុយើងចង់បង្ហាញពីអង្គហេតុដើម្បីឲ្យខ្មែរយើងបានយល់គឺថាមានបងប្អូនខ្លះបានស្លាប់ហើយក៏ប៉ុន្តែមានបងប្អូនខ្លះទៀតលោកអត់យល់ថាយើងក៏ប្រើពាក្យអសុរោះម៉េចជាមួយពួកនឹងរឿងអីឥឡូវនេះដើម្បីឲ្យគាត់បានយល់ពួកខ្ញុំដឹងថាថ្ងៃនេះជាថ្ងៃទិវា13ឆ្នាំដែលវាចាប់ឯកឧត្តមប្រធានច្បាស់ជាមានបងប្អូនជនជាតិខ្មែរលោកជឿចូលមកស្លាប់ចង់ដឹងថាតើមានរឿងអីមកពីអង្គហេតុអីបានជាឧត្តមក្រុមប្រឹក្សាមួយថ្ងៃគិតទៅពីនិយាយពីរឿងគឺថាអាស័យនឹងខ្លាំងម៉េចដោយសារវាមានអង្គហេតុនឹងបងប្អូននឹងស្លាប់គឺថាសម្លេងនឹងទៅបន្ទាប់ពីសម្លេងនឹងទៅខ្ញុំនឹងបកស្រាយបន្តិចដើម្បីនឹងបញ្ចប់វគ្គទី1ហើយវគ្គទី2គឺថាអស់លោកក្រុមការងារលោកប្រតិជាទាំងអស់ចង់បញ្ចេញមតិបាទលោកស្រីទេវីរតខ្ញុំនឹងបន្តបន្តទៀតលោកស្រីទេវីរតបាទបាទមិនសុខសប្បាយចាបាទបាទយកវាយពេញមកទៅសុខភាពដែលថាមិនស្រួលមកទៅអូអត់ទេណាបាទអញ្ចឹងគាត់ក៏ថាបាទចុះផ្លាស់ការផ្លាស់តួនាទីទៅជាមួយអុកញ៉ាលីយ៉ុងប៉ាត់ទៅមកទៅបាទបាទទៅមានថាអញ្ចឹងបានលុយច្រើនណាស់បាទមកទៅបាទអញ្ចឹងយ៉ាបាទឥឡូវបានលុយចានចែកចែកគ្នាចាយខ្លះមើលមានថាឡើងខ្ញុំចាំទៀតបានអីអ្នកស្គាល់ច្បាស់លាស់ហ៎អ្នកស្គាល់ច្បាស់លាស់នឹងអ្នកស្គាល់ច្បាស់លាស់មែនតើហ្នឹងណាអ្នកស្គាល់លាស់មែនទេហ្នឹងហើយហើយតែធ្វើការហ្នឹងបើកឯនោះពោះទូទាស់ហ្នឹងបើកហ่าបើកហើយបើកហើយចាយចាក់ល្បងហើយអញ្ចឹងហើយប៉ុស្តិ៍ប៉ុស្តិ៍នៅកន្លែងណាប៉ុស្តិ៍នឹងដែលបង្កើតហ្នឹងនៅទៅនៅដីគាត់ហ្នឹងអូនៅព្រះអាចសង start ថ្មីណាបាទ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 ថ្មីបាទអញ្ចឹងបាទជួយឡើងស្ពានមកឃើញគឺដល់តែអូអញ្ចឹងឆាយានៅផ្ទះចាស់ហ្នឹងអត់មែនតែផ្លាស់ប្ដូរទេហ៎នៅបណ្ដៅគេបណ្ដៅសៃកែវអញ្ចឹងមនៅសៃកែវផ្លាស់ទៅវិញណាកូនចៅសុខសប្បាយទេ
บ้าบ้าสบายเลยสบายเลยจังให้คนโยตเรียนเตะกราวะอ๋ออาเต้มันต้องไปกราวไงมั้งยังเล่าจากน้องประเทศนั่งอ่ะบ้าตาเนี่ยยังให้เรียนตอนน้าโกนนั่งมีหลายเต้นนักอินบูมยังคำให้เรียนไอโซนติดตึ๊กไอโรซีเมียนบานโดยไอโดยปกแค่นะไอแกได้ปกแค่นะเอ๊ะยังเดินรอนึกเคยยังเลยไงยี่สไลมสกอจะบ้ามันแต่หนึ่งพวงอดังไงได้น่ะติดปราบไปมือเนื้อสกอจะบ้าล้อตาได้เดี๋ยวตำนองสกอง่ายชื่อขนาดไหนเรานึกมุมแม่นตำนองได้สกอจะบ้าล้อมันแต่นั่งแต่สกอมันจะบ้าได้สกอเอาไปยังไงสกอจะบ้าล้อสกอมันแต่มั่งสกอลแมนเทนมองนะอันนึงเนี่ยได้สกอลสลับรั่วมองนะสลับประจำครัวซาแมนธรรมดาไอ้ยังไงสกอลได้บาดว่าเลยรอหนึ่งคืนนะรอหนึ่งเคยไงยีรอหนึ่งเคยไหมบ่มันสกอลจะบ้าแมนเทนนั่งฉายาเราไม่กัดคืนยีขมายจะบ้าจ้ะแกติ้งหมอบ้าอนาคตประเทศประเดี๋ยวประเทศขมายอนาคตประเทศนี้ประเทศขมายนั่งไงจินโนฮุนเซนยังไงนั่งไงฉายาจองสกอตช่วยบ้าคนนี้ดำฉัดไรอ่ะบ้าดำฉัดไรได้ฉายาได้บ้านบอราเกนในการเอาซีเตอันนั่นนะอ๋อดำฉัดไรนั่งไงนี่ดำฉัดไรได้ได้ชายาบานคุบคิดจมูกหอยวันนะจมูกคิดเมนได้เทอร์กาบสับสายผมพลึกกาปัดนั่นนะเงินจำไหมจำได้จำหอยปีปนดอกไหมดาวผมพลึกดาวชายาให้นางกรมชายาโนซีทีอันนั่งดาวบานริมรวมคณีจมูกหายหอยวันนะจับขยมจมรัดหอยนางโยกยมจำเห็นไอ้บ้านนั่งไงจำจะมาหาชายาแต่ขยมอดแม่ตัวลูกที่สกอลเยี่ยมสกอลมากเบอร์สกสัวเสรื่อนให้นั่งแพงซีเดตนั่งโยกระดาสนามเรื่องซับไซได้ปรำปีเฮกตาปีเป็นเจยมวยนิลีเนาะน่าจำไหมใช่ยากระแซดนะนั่งซึ่งอันเอาดาวจีเป็นเจยเนาะน่ากระแซดจะมาล้วนนะใช่ยากระแซดนั่งแต่ขยมได้ตัวชุดลูกที่อดบัดจูบเต้บอกยมก็น่ะเต้นั่นก็น่ะปรับแต่ชายาขยมก็ปรับแต่นี้ดำจะเรยนรู้นรายนะขยมกับบ้านปรับอาชีพเก่งปรับไอ้ต่างอ้อนะขยมปรับแต่นี่คืออนาคตปณิธานปัยระบบประเทศขมายนะนกน้องอนาคตหายก็หายอย่างกาได้ผมพลิกเตียงประมาณนั่นคือสมกายปลายสายจะทำไมเว้นอันนี้ขย่มก็ปรับชายาขนมเนียมจะขมายขย่มนั่งเวลตลอดจะเว้นเวลดอยจะบาลัวหายหุ่นแซนช่วยกรมดวงอันยารวยเจดับอันนี้นั่นไงหายขย่มในยีนี่ขย่มอัดสันเลงชายาตกก็ชายาขย่มอัดตกดำใบขย่มอัดตกเกียร์ใส่ดำใบหุ่นแซนดังจะบาลัวบาดับอันชายาให้กษัตริย์ตั้งอ้อเนื้อตั้งอ้อหาไว้ปมพลึกมุนนังเทือกาจับจมฤทธิ์ขย่มให้เมียนบ่มนองสำหรับขย่มนี่คือเจริญมุ้ยดำใบเจียสะใสเจติบ่มพอดดาบ้านเฉยๆนะครับนี่ขย่มยีนี่คืออดเมียนสำหรับขย่มก็น่ะปรับอ้อยบานดังดักขย่มนังกรมขย่มดำจะไรนี่นังเวลตลับตะเวงดำใบไอ้ปูอ้อลูกดอกสายขนองปังหาเกติยกขย่มบิงบ่มันดอกสายกิจยุสับสายกิจยุขยมเต้ชายาหนึ่งกรมครูซาชายาเตรียมคลุดดำใบเนี่ยตัวคอเต่าจังสร้องให้ขยมกันนองติดเนี่ยขยมนองเต้เลี้ยงพัดปราบบานดังได้นองเรื่องกะในนี้นะบุญนาก็ดังได้อยู่เลยชายาบ้านั่งไงให้บ่สันนะพักขยมกำเรียมกำหายนั่งเต้ประพุนซาหายะเตปรับตัวจะประหุนแสนแต่ขยมเต้
ขยมเต้นยีจมูกชายาขยมมันกำเรียมหายประชายามนุษย์ลอเด็กก็ปนตายคบคิดจมูกจอแต่ทุกเมียนบ่มน้องปองจะบาดล้วการจับจมฤทธิ์ขยมนะการมันปีปนดอกการสับสายโดยเนื้อซาปวดเมียนมันกระรบขนมกรัมเสลทอหายมันกระรบนุขนมตื้อดาวขนมเชี่ยจีเวะระวักลุ่นโดยการอย่างไงขยมก็ปรับประมาณนั้นไอ้ขยมกับขยมยีนี่ขยมอัดคลายเต้ปรับคนแซนอัจฉริยะล้อเต้ไอ้ขยมเต้ให้ปรับกิจเมียอัจฉริยะล้อตักขยมเต้ให้ปรับเรียงพัดขยมเต้รวมมนุษย์บอกขยมโน้ตจนเรียงพัดนะฮะดังนั้นจนเจ็ดไทยเจนโน้ตจะมูเรียงพัดรอไงนึกเจียมจักกรมพ้นนี่ตำรองดามาเนี่ยให้ก็เจียมจักแกสโนนปล่อยแปดเนี่ยขยมก็นับปรับชายาจิบาโลตักขยมเมียนมนุขยมขยมเรียบจำเป็นขยมจันมอนี่บรรทุกปีบ่มน้องอากระระบกกรมปูอาลูกอายเนี่ยขยมเกิดจิบเรียบขยมรู้หมดเวงเนี่ยขยมอัดจังเทวีเทขยมจังอ้อยดอกสายขนมปังหาเกตยกขยมให้อาไว้มุ้ยเดาเรียบจำเมียนบ่มน้องปองปรารถนาจับจิบรึขยมยกนะยกตัวสบายขยมให้บ่มน้องสำหรับขยมอัดเตอร์แล้วอัดอัดตุกเตอร์ขยมปรับอัดตุกเตอร์เรื่องต่างอ่อนนี่เรื่องดอลหุ่นเซนดังเรื่องนับใบดอกไส้ขยมนังอ้อยรถไทยเปียบายยุ่นดอกไส้นังหุ่นเซนประหุ่นเซนมันอัดโชว์นังบามาโยต่อตัวเตี้ยได้นะเกี่ยวกับปรับแบบนั้นประยุ่นดอกไส้เจนดอกไส้หุ่นเซนอัดโชว์บานเด็บปวดโป๊ดดูลเหมือนหุ่นเซนเนคลังเด็บประเจนดอกจมนุยหายยุ่นดอกจมนุยอ่าเล่านี่ฮุนเซนโดยเคลียฮุนเซนเชี่ยสำบอกเชกพลัดเชกมุ้ยเด็กจับน้ำซ้อมโดยหายดอลปีบริยุนกิพลาปดวายหายพลาปดวายปูอ๋อลูกไอ้เนี่ยเธอขย่มเนี่ยแต่ลูกไอ้บานเพลย์ไอ้นี่ขย่มเกิดจะเรียบประดังเจ้ามาขย่มยีนี่ขย่มเกิดอ้อยเชียร์บานดังถับขย่มมือสกรรมมาเพียบหนึ่งกาลสายตัวตัวซีทีเอ็นเชียร์แมนจังในยีได้ปีพระอาหุยวันนะเวียนเนี่ยน้อมเรื่องนักสกรรมแบบเพียบแต่เธอดาบานเนี่ยดาบานชายาเขียมดังชายามืออ่อได้ก็ปนใต้ชายาตัวเธอโดยตื้อตัวอันนี้เขียมยืดร่องปวดสกรรมแบบเพียบไอ้กระซานเนื้อต่างอ้อเขียมเนื้อต่างอ้อสมใบแต่ปูอากระหม่าหุยวันนะนาเกินเม้งได้เมียนบ่มน้องจรณานังเขียมเพย์คลายเขียมได้บานเธอสับสายให้ตัวรุมโลกเตียนนั้นนึกไอ้ซาต่างอ้อปุ๊อ้อลูกไอ้นึกใจเลยดำไปตัวเธอขย่อมนึกใจเลยนึกสตือเลยเนี่ยเมียนปะปนปูอากินเม้งนึกสตือเลยย่อมเยอะประดังดับบ้านได้เป็นอ่ะบ้านเนี่ยขย่อมเกิดประดังขย่อมดังชายาแกสอบสายขย่อมมือสกรรมมาเพียบนึงชายาดังจะมาล้อนะชายาดังบนชายาเมียนกินเนี่ยปีกร้อยดับบ้านได้ยังยังยังมาเมื่อสลดยังเกินยังปราดเมียนในนองกาเออกระรบในกรัมเซลทัวนังกรัมวินในระบบซาปวดเมียนอก็ปนตายโดยซาชายาในนองกรมโคชายาโคชชายานอมคลุนคลุนไอในกรมกรุซาไอเมียนปัญหาแล้วยังดังกันไรนังอ่ะยังสู้เด้ยังดังเตี้ยยังดังต่างอ่ะยังดังต่างอ่ะให้นั่งไอชายาเธอไม่ใจบักยังเมียนบ่มน้องป้องเป็ดประกอบดำไปอ้อยชายาดอกสายคือชายาอัดรีพอร์ตเตอร์โปรฮุนแซนหนึ่งกรมฮุนแซนมันอัดตบจมูกกรมยำจวบแต่ยำเยอะปนังดาบานเนี่ยฮุนแซนเล่งบานจมูกรานเร็ดเล่งบานจมูกนะสไนส์นกเล่งบานจมูกนะกินสคาซัมรังซีบ่อยฮุนแซนเล่งมือกรมขยมฮุนแซนไอตัวรวยเตอร์โปรขยมดอกปื้ยยุนดาบานเนี่ยเป็นอะไรยำปรับอัดฉบับกลายนั่งโปรชายาจีเนซาปอร์มิ่นขยมเย่ใช่ป่ะเพราะขยมมันได้บานเพื่อเวียกระเทให้เกเนี่ยบำพลางชายาบานหนึ่งกรมชายาเนี่ยบำพลางเกิดโยขยมดับบ้านชายาให้ขยมกับขยมนึกขนมจีสมาจิกนะปะประจีจุนจีบาลัวขยมมันได้บานเพื่อเวียกระเทเมียนกรมชายาได้เด็ดบำพลางขยมอ่ะแล้วขยมดำจะเรียรู้มาเว้งดำจะเรียบจอมรวยหายนกน้องโลกนี่กรมเมฆหรือกรมเมฆหรือใดนี่คือกรมขยมเมียนสมัตตะเพียบกรอกมันไอเนี่ยไอรถบานเนี่ยสมใบกรมกรุซากิดเมงแต่เนื้อสะ
ต่นู้นออสเตรเลียสหรัฐอเมริกาไม่พอได้เงี้ยกระปรับปนังหรือไอ้ปนังเนี่ยเมียนปปนากิดเมงกับไปกับปอกเตงเงี้ยปนังเนี่ยชายาเงี้ยปรับปนังดับไปนี่ลียองพัดนึงอะไรเงี้ยเนี่ยหายแล้วก็ยืนยีดอสไลค์เนี่ยเต้าเงี้ยกระปรับชายาบานเขาได้บนใต้เงี้ยเกินการตื้อตัวดับไปชายาเงี้ยในยีนี่เงี้ยมันเป็นสมรสเต้เงี้ยมันคลายเต้ปะวิยึดไปหลายดำไปกรมอาลูกดำไปทัวร์ขย่อมโปรตังปีจังปลาบริออนระจิตไอ้นั่งนะมันอาจจะนำไปเทวบาลดีวันทอนมันเฮียนทัวร์ดียำเยี่ยปะนั่งให้อาชายซีนารึให้นางซุกพอลเขมียนสมัติพี่ไปดำไปเลี้ยงขย่อมอันระจิตบันเลี้ยงขย่อมเรื่องนี้คือเวียปังหากรงพนมเปิงเลือกมุ่นขย่อมก็น่าได้ปีกรอยขนองให้ชายาเดิมมือจึงเฮียนกรอยขนองนี่บ่เลี้ยงตัวมกขย่อมกับเลี้ยงขย่อมมารวยได้ดาบานี่ชายาชายาดังเรื่องนี้จะมาลุ้นนะเลี้ยชายาดังเรื่องนี้จะมาลุ้นนะบ่มนองปุกกรมปุกปุกเนื้อโคจะงอดำบ่ใบพอหนึ่งโรคคืนจะมาลุ้นนะชายายุติทอดำใบโรคคืนอย่างเทียมจะมาลุ้นตีมุ่ยตีปีบ่ยุติทอดตามพลอยบาโรเหมือนคืนลูกแต่ทึกตามพลอยปรีขย่มก็มีสมัติเพียบกรอกรอนดำใบปนังไอ้ขย่มก็จะเรียบปนังขย่มดำฉัดเลยอ่ะจีเกนดำบ้านอ่ะส้มส้มขย่มดำเรียนโต้ส้มใบกรอกขย่มดำฉัดเลยอ่ะสกุลดำฉัดเลยอ่ะน้ำออกมาเหรอยี่สันบ้านนักหลอเหมือนตัวบ่าสมชั่วปะอ่ะสมชั่วจิ้มเก่งที่บ่าไหนนายเกจแจ๊ปูบ่าที่ยมสมชั่วปะจิ้มเก่งที่บ่าไหนป้าก็อัดน้ำฟองน้ำก็เจ๊งเจ๊งนะป้าใจก็ตกตัวสับเจ้าละอ๋อเจ๊งชมจ้าจ้าอะไรปูสมประดำฟองสมประดำตัวปลาขมุยนะกับปูชดดำฉัดจ้าจ้าปูชมดดำฉัดไรสมอ้อยอ้อยอ้อยปลาขมุยสมลูกจิ้วเกงนั้นจัดประเทศนาคาจะมุยปัญหาเรื่องปูหนึ่งเรื่องปลาขมุยอ้อยบานอ้อยบานดัดดอให้ขนมกิจการเดาปลาขมุยสมกำหนดจัดจมเร็ดปูให้เดาลดเตี้ยสำใบปูให้ปูประดำตะบองตะปราบอ้อยจัดติเทียนกาอ้อยบานสู้กลมอ้อยเมียนปัญหาอะไรจ้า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 ปูจ้าจ้าปูต้มปั้มกลมเพลินนักมวยนะปูอดจองเมียนจองกรรมจองปีจะมวยแต่นาเต้ก็ปนตาปาขมุยต้มกันนึกจัดจมฤทธิ์เลยกระบังจังฮะไม่เต้สกุเพียบนั่งดาลดาหนึ่งตัวอะไรฮะแล้วไอ้ได้ยำเด็กนำไปรหัสประอันรองไงเด้ออ๋อตอนบ้านไม่ได้บ้านยำจะได้หมดวันยี่เนี่ยได้สกอลีทีมพอดมิดเพะสกอลีทีมพอดนั่งมาเกิดจ้ะแล้วเนี่ยไอ้ในแค่เนิ่มปิ้งบ้าในแค่เนิ่มปิ้งเนิ่มปิ้งนั่งไอ้จะดำใบเตยเติมใบจูบเนี่ยเราใบตึกดำใบยีการเงี้ยคลาคลาเตียนนะอดอมนั่งไม่ได้ไม่ปลาชัวร์มากเฮ้ยกองตะดังตะกองปราบเตียงเดียวตะเนี่ยไอ้สาวมันตะเพย์คลายมันสกอร์ชัวร์ละไม่เนี่ยบ่มันสกอร์ละไม่มาหาอะดอมจะบังไหมจังมาทางนั้นยังไงยี่มันจำแล้วไหมบ่สกอร์เนี่ยจะบังเราบ่มาสนับมันเนี่ยตะสกอร์เนี่ยมัดจมูกเนี่ยมันสกอร์ละดอมเถอะแม่เนี่ยนั่งไงนั่งไงนั่งไงจะไม่จะโกนเจ้าไม่จะสบายได้ไหมตัวซาได้ไหมฮัลโหลบ้านน่ะโกนเจ้าสบายทำไรได้ไหมเล่นไงนะเล่นเล่นไงนะอะไรน้ำปิ้งยังตาจังเฮาจุกเนี่ยดำใบใบนั่นเตะดำใบจุกเนี่ยใบนะโอ้นั่งตาละเอาถึงนั่งมาไงที่มุ่งมั่นเป็นงั้มแล้วนั่งในต่างคนแต่ไม่ในที่ให้ในหน้าเลยในหน้าในหน้าเลยนี่ในจมูกโครซาในจีนเป็นยังไง
นูจีนไปไงได้จังนกเทวดาแล้วไงเลยนี่ได้